อะหยัง กลับรถเดี๋ยวนี้ ตัวเว้าได้บ่ บ่อยู่เด้อ บ่อยู่ เออ โอเค หนีรถ อย่ามาใกล้ ติงบ่ได้อยากมาใกล้ตัวดอกนะ บ่มาก็มาให้แตกจัง เอามานี่ ติดคุยเรื่องดินนี่แล้ว อ่ะ พี่น้องเนาะ จ้ะ สบายดีเด้อพี่น้องเนาะ ทักทายสบายดีพี่น้องเนาะ บ่าวอีหลีก็หายไปหลายมื้อหลายวันพี่น้องเอ้ยเนาะ ยุ่งเวียกยุ่งงาน ยุ่งหลายอันหลายอย่างพี่น้องเนาะ แล้วก็อันเกี่ยวข้าวนำแน่พี่น้องเอ้ยเนาะ เกี่ยวข้าวกำลังขึ้นมานี่ บ่าวอีหลีก็ได้สิได้ทำงานตามปกติแล้วบัดนี้พี่น้องเนาะ สิได้ออกไปหาหมู่หาคู่ตามปกติ หมู่ก็โทรนำ วานนี้หมู่ก็โทรหาเรื่อยๆอยู่ หมู่ก็โทรตามตลอดพี่น้อง ไปเฮ็ดงาน ฝากติดตามบ่าวโอลิแหน่เด้อพี่น้องเบิดสุผู้สุคน เหตุการณ์ก็ได้พี่น้องเนาะ เฮ้ย พี่น้องเอ้ย เรื่องราวที่เกิดขึ้นแต่ละอย่างแต่หยัง จั่งใดก็เฮาสิเฮ็ดให้ทุกคนเข้าใจเฮาทุกคนน่ะมันบ่ได้พี่น้องเนาะ แต่ก็บ่เป็นหยังพี่น้องเอ้ย เฮารู้จักปล่อยวางแล้วก็ให้อภัยเบิดสุผู้สุคน ผู้ที่เพิ่นเฮ็ดจั่งใดก็ สุดท้ายก็ ในโลกใบนี้นะพี่น้องเอ้ยเนาะ คนฮักท่อผืนหนัง คนชังท่อผืนชาติเนาะ บ้านเฮาสิเอิ้นว่าจั่งซี้ ครับ สบายดีพี่น้อง บ่าวอีหลีก็ได้เห็นคลิปหนึ่งของอ้ายเตียงทอง พี่น้อง บ่าวเตียงทองเพิ่นได้ไปหาทางครอบครัวของอันน้องไลน้องไซเนาะพี่น้องเนาะ ซึ่งเป็นความรุนแรงอีหลีพี่น้องเนาะ ที่บ่าวอีหลีได้เห็นการประพฤติของบ่าวไซเนาะ บ่าวไซผัวน้องตุ๊กหั่นล่ะพี่น้อง แต่ก่อนบ่าวอีหลีก็เข้าไปอยู่ ไปถ่ายทำนำเพิ่นหั้นนะ ถ่ายทำนำเพิ่นก็ธรรมดาอยู่เนาะ แต่ว่าบ่ฮู้ว่าเมื่อวานนี่ลาวเป็นหยัง คือเฮ็ดพฤติกรรมแบบนั้นใส่ผู้มีพระคุณเนาะ เฮานี่งงเลยนะ งงเลยแบบว่า แต่ก่อนน่ะ นั่งนบเจ้าก็มา บัดนี้ทำพฤติกรรมแบบนั้นนะ มันบ่ถูกบ่ต้องใดพี่น้องเอ้ยเนาะ ต้องยอมรับเด้พี่น้องเอ้ย เมื่อวานนี่นะ ข้อยเบิ่งคลิปจนจบคลิป 1 ชั่วโมงของบ่าวเตียงลงเนาะ ทั้งที่อ้ายเพิ่นน่ะเข้าไปละ อ้ายเพิ่นก็บ่ได้เว้าหยังที่มันกระทบทางด้านจิตจอกจิตใจเลยเนาะ เพราะว่าทางอ้ายเพิ่นน่ะว่า เรื่องราวน่ะมันสิมีอยู่ว่าพี่น้องเด้อ ดินตอนนั้นน่ะมันเป็นของน้องแตกับน้องไล แล้วก็น้องตุ๊ก น้องติ๊ก น้องมิก แม่นบ่พี่น้อง มันมีอยู่สี่ห้าคนนี่เนาะ ที่อยู่ในใบตาดินตัวนั้น ที่อยู่ในใบซื้อขายตัวนั้น ละน้องไซนี่บ่เกี่ยวเด้อตัวนั้น น้องไซนี่ผู้ที่เพิ่น น้องไซนี่บ่ได้เกี่ยวข้อง เพราะว่าลาวบ่มีชื่อในตัวนั้นเด้พี่น้องเนาะ แต่ว่าทางผู้เพิ่นซื้อดินน่ะ เพิ่นคิดเห็นทางด้านอันน้องอันตุ๊กนี้ ผู้เป็นผู้ท้องนี้ แล้วก็มีชื่อในใบซื้อขายตัวนั้นเนาะ เพิ่นก็เลยอยากให้น้องตุ๊กน่ะขึ้นอยู่ ว่าซั่นซะเนาะ เพราะว่าทางเมียของน้องอันน้องไลนี่บ่มีสิทธิ์เกี่ยวข้องในตัวนี้เด้ แต่ว่าน้องตุ๊กน่ะมีส่วนเกี่ยวข้องโดยตรงกับดินกับเฮือนเนาะ เพราะว่ามีชื่ออยู่ในหั้นเนาะ น้องไซน่ะ ผัวน้องตุ๊กอะ มีสิทธิ์ในนามที่ว่าเป็นน้องของน้องไลหั้นน้อยหนึ่ง พี่น้องเอ้ยเนาะ มีสิทธิ์ตัวนั้น ก็มีสิทธิ์ตัวนั้นตัวเดียวแหละ ทางอ้ายเตียงเพิ่นก็เลยอยากให้อันเฮือนหลังนั้นน่ะ น้องตุ๊กกับน้องไซอยู่ เพราะว่าน้องตุ๊กน่ะเป็นน้องสาวของน้องแต น้องไซน่ะเป็นน้องชายของน้องไล แล้วเลยแบบว่ามันได้ทั้งสองคนหั้นนะพี่น้อง มันได้ทั้งสองฝ่ายเลย บ่มีฝ่ายใดฝ่ายหนึ่งสิได้ ถ้าสมมุติว่าให้แต่น้องไลอยู่กับเมียใหม่นี่ น้อง เป็นฝ่ายทางน้องไลน่ะได้ผู้เดียว บ่แม่นน้องแตบ่ได้ได้นำหั้นนะ แต่ว่าถ้าให้น้องตุ๊กขึ้นอยู่กับน้องไซนี่เป็นได้ทั้งสองทาง ได้ทั้งสองทาง ในเมื่อไผกับน้องเด้พี่น้อง ในเมื่อไผกับน้อง ก็ต้องให้อยู่แบบนั้น มันถูกต้องแล้วเนาะ ทางผู้ใหญ่ใจดีนะพี่น้อง ทางผู้ใหญ่ใจดีนะ เพิ่นอันนั้นพี่น้องเนาะ เพิ่นเป็นห่วงน้องกระตุกตอนนี้ ห่วงน้องกระตุกว่า ลาวน่ะยังน้อยอยู่ ท้องไส้อยู่ แล้วลาวบ่กล้าเว้าหยังดอก ตามฟัง ตามถามลาวนี่ ลาวสิบ่กล้าเว้าหยังจักอย่างเนาะ เพราะว่าเว้าไปคนละทางเลย ทั้งพ่อเฒ่าแม่เฒ่า ทั้งปู่ทั้งย่าเว้าไปคนละทางกับน้องตุ๊กเว้า ลาวอยู่บ่ได้ คันให้อยู่นำกัน ลาวอยู่บ่ได้ ตามที่เฮาเคยถามลาวก็ลาวว่า แบบว่าลูกของเมียของบ่าวไลหั่นน่ะ สิมักไห้กลางคืน แล้วลาวก็บ่ได้พักผ่อน สิประมาณนี้นะ ลาวสิเว้าประมาณนี้ แต่ว่าก็เฮาก็บ่ฮู้ดอกเรื่องราวต่างๆ หั้นนะ เดี๋ยวนี้ลาวเป็นคนดังแล้ว เว้าดี มีแต่คนติ๊งต่องติ๊งต่องมา พี่น้องเอ้ยเนาะ เป็นคนดังไปเรียบร้อยเนาะ จักดังในทางใดแล้ว แต่ว่าเฮาก็บ่ได้เฮ็ดผิดกฎหมายนะ เฮาก็บ่ได้นั่นดอก คันว่าเฮาผิดกฎหมาย เฮาก็แก้ตามนั้นแหละ พี่น้องเนาะ เว้าเรื่องนี้ต่อเลยซะ ก็คือ เพิ่นเป็นห่วงทางด้านน้องกระตุกนี้เนาะ เพราะว่าเพิ่นก็แชทมาหาเบาลิอยู่ ผู้เพิ่นอันนั้นนะ ผู้เพิ่นซื้อดินซื้อดอนนะ เพิ่นแชทมาหาเบาลิอยู่ว่าเป็นห่วงน้องกระตุก แล้วว่าเพิ่นผิดบ่ที่เป็นห่วงเด็กน้อย เบาลิบอกเลยว่าเพิ่นนี่ถือว่าเพิ่นเป็นห่วงเด็กน้อยนี่มันเป็นสิ่งที่ดีที่สุด เพราะว่าเด็กน้อยนะมันบ่ได้ฮู้ใดพี่น้องเอ้ย ว่าสิ่งใดถูกสิ่งใดผิด แล้วก็สิ่งใดควรสิ่งใดบ่ควร ถ้าอยู่ไทยได้พี่น้องเอ้ย ถ้าอยู่ไทยนะเนาะ อันสามารถตำรวจจับได้เลย เพราะว่าผู้ผัวนะ ผู้ผัวนะอยู่น่าจะฮอด 20 ปีแล้ว ผู้ผัวนะ ผู้เมียนะมีแต่ 13 ปี มันเด็กน้อยเด้พี่น้อง เขาน่าจะอยู่นำกันประมาณตอน 11 ปีนะ ถ้าอยู่ไทยนี่เอ้ย บ่อยากเหลือ แล้วกับพฤติกรรมวานนี่ที่ผัวน้องตุ๊กเฮ็ดใส่บ่าวเตียงทองนี่ โอ้ ติดเถอะ ขนาดเบาลิเบิ่งคลิปยังหลับสิบ่ได้เลย หลับบ่ได้ บ่อนว่ามันเกินไปหั้นนะ ถึงว่าสิบ่แม่นบ่าวเตียงก็ตาม เฮ็ดใส่ผู้อื่นก็บ่สมควรสิเฮ็ด ในพฤติกรรมรุนแรงตัวนี้ มันบ่สมควรสิเฮ็ด มีหยังก็ค่อยลมกัน หั้นในเมื่อผู้ชายกับผู้ชายเนาะ เฮาเป็นผู้ชายกับผู้ชายหั้นนะ คือไอ้เตียงลาวก็เป็นผู้ชาย น้องผู้นั้นลาวก็เป็นผู้ชาย แล้วลมกันให้มันเข้าใจว่าสิเอาแนวใด สิหาทางออกแบบใด มันต้องมีสั้นมียาว มีอันนั้นใดพี่น้องเอ้ย สิวืดวัดวืดวัดใส่กันโลดนะ เว้าเรื่องย้านนะ มันบ่มีไผย้านไผ เรื่องการตีกันต่อยนะพี่น้อง เว้าเรื่องใจเย็นนะ มันแล้วแต่ผู้สิใจเย็น ทั้งที่ลาวน่ะบ่ได้เว้าอิหยังรุนแรงเลย ทางบ่าวเตียงนี่ ลาวไปเจอเรื่องแบบนั้น แต่ว่าก็อย่าเถาะพี่น้องเนาะ ทางบ่าวเตียงลาวบ่ถือสาดอก อันสิถือสาว่าอยากตีลาวนะ เพราะว่าลาวอยากได้แค่ความยุติธรรมนะ ให้น้องตุ๊กหั้น ผู้ที่เป็นเด็กน้อย ว่าซั่นซะ อยากได้ความยุติธรรมตัวนั้น เพราะว่าที่อยู่ทุกมื้อนี่มันบ่ยุติธรรม ถ้าเอาเมียใหม่มาอยู่นะ บ่ยุติธรรมว่าผู้มีชื่อในดิน ในดินดอนตอหญ้าตอนนั้นพัดได้ลงยูทูบหั้นนะ มันบ่ยุติธรรมบ่อนนี้ ผู้บ่มีชื่อเพิ่นมาอยู่หั้นนะ มันบ่ยุติธรรมบ่อนนี้ เพิ่นก็เลยเข้าไป ว่าง่ายซะ ไปพัวพันหาความยุติธรรมตรงนี้เนาะ แต่ว่าทางครอบครัวของบ่าวไลมองว่าทางซุมอ้ายเอื้อยเพิ่นน่ะไปสร้างปัญหา คือเอื้อยบุญคือกันพี่น้อง เอื้อยบุญนี่ลาวเข้าไปเพื่อเคลียร์ แต่ว่าสุดท้ายก็ลาวก็เคลียร์บ่ลงตัวเนาะ ลาวก็เคลียร์ได้บ่ลงตัว ทั้งที่ลาวก็หวังดีไปเคลียร์ บัดสุดท้ายเดี๋ยวไปด่าลาวสิเสียหายๆ ว่าลาวน่ะไปสร้างปัญหาซั่นซี้ มันก็บ่ถูกแล้วพี่น้องเอ้ยเนาะ ไผสิไปสร้างปัญหาให้อันนั้นเนาะ คนระดับนั้นน่ะสิไปหาพัวพันเพื่อสร้างปัญหาให้คนอื่น มันเป็นไปบ่ได้ดอกพี่น้องเอ้ยเนาะ เพิ่นอยู่เฮือนเพิ่นนะ มันก็ถือว่าเพิ่นก็มีอยู่มีกิน พออยู่พอกิน เพิ่นอยู่นำลูกกับเต้าเพิ่นไปกันแล้ว แต่ว่าเพิ่นน่ะอยากให้ช่วยให้ทุกอย่างมันเข้าที่ แล้วก็ทุกอย่างน่ะให้มันได้ความยุติธรรมต่อกัน พี่น้องเอ้ยเนาะ บ่อยากให้เอาเปรียบผู้ใดผู้หนึ่ง ว่าซั่นซะเนาะ เข้าใจตัวนี้ ละบ่าวโอลินี่เบิ่งเห็นละฮับพฤติกรรมว่าการอยากตีอยากต่อยนั่นบ่ได้ พี่น้องเอ้ยเนาะ หรือว่าการใช้ความรุนแรงหั้นนะ มันบ่ถูกเนาะ แม้แต่คำเว้าคำจานี่ก็สมควรสิเก็บไว้ในใจ มีหยังก็ให้เก็บไว้ในใจดีกว่า พอสิเว้าออกมา มันบ่ถูกบ่ต้อง ถ้าบ่าวโอลิสังเกตเบิ่งนี่ สมมุติว่า ในคำเว้าของน้องไซนี่ ถ้าอ้ายเตียงทองลาวอยากเอาเรื่องก็ได้ แต่ว่ามันสิเอาไปเฮ็ดหยังเนาะ สมมุติว่าลาวบ่อยากเอาไปเฮ็ดหยังแล้ว เพราะว่าอยู่ซื่อๆ เขาก็ยังสิเอาตัวบ่รอดหั้นนะ เว้าความซื่อซะพี่น้อง สิไปเอาเรื่องเขาบ่ได้พี่น้อง ลาวบ่เอาอยู่แล้ว แต่ว่าอีตนลาวบังว่าหวังดีแล้ว เพิ่นหมู่ว่าเฮาไปปั่นป่วนน่ะ ตัวนี้แหละมันหนักเนาะพี่น้อง เฮ้ย มันเกิดเรื่องตัวนี้ มันบ่สมควร อันนี้นี่สิหนักกว่าอันเอื้อยเพ็ญพี่น้อง หนักกว่าเอื้อยเพ็ญ หนักกว่าบ่อนใด หนักกว่าบ่อนทั้งครอบครัวเขาก็พร้อมไปชัดๆ แต่ทั้งลูกเขาเนาะ ทั้งที่มีพฤติกรรมแบบนั้น แต่เขาก็พร้อมไปทั้งลูกเขา บ่มีการปราบการปราม บ่มีการอันห้ามปรามอีหยังกัน บัดสุดท้ายมันสิดัดยากได้บัดนี้พี่น้อง สิอยู่ในสังคมแบบ สิอยู่ในสังคมแบบใดนะ ในเมื่อมันแบบนั้นนะ เวลาบ่ถูกใจ สมมุติว่าไปทำงานทำการ นายจ้างเว้าบ่ถูกใจนี่ ก็สิไปตีเขาโลดบ่หั้นนะ ในเมื่อคุมพฤติกรรมตัวเองยังบ่ได้กับผู้มีพระคุณเนาะ ผู้มีพระคุณแล้ว ผู้สิไปดึงขึ้นจากเหว ว่าซั่นซะ ผู้เป็นตัวเปิดไปดึงขึ้นจากเหวเนาะ ถ้าเพิ่นบ่ถ่ายบ่ทำ เพิ่นก็คือสิบ่มีไผเห็นเนาะพี่น้อง อันนี้ก็ได้ เฮ้ย พี่น้องเนาะ บ่เข้าใจคือกัน แต่ว่ากับบ่าวโอลิเบิ่งคลิปไปมาแล้ว เฮาชื่นชมอันการจัดตั้งบ้าน การจัดตั้งบ้านแล้วก็นายบ้านของเพิ่นน่ะ เพิ่นถือว่ามีความฮักลูกบ้านแล้วก็ยุติธรรมเนาะ ยุติธรรมต่อ เว้าง่ายๆ ซะ ต่อส่วนรวมเนาะพี่น้อง แนวใดผิดเพิ่นก็ว่าผิด แนวใดถูกเพิ่นก็ว่าถูก ถือว่าเพิ่นเป็นผู้นำที่สามารถเข้มแข็งได้ เอาความถูกต้องมาก่อน อันนี้ก็เฮาก็ยกย่องเพิ่นได้พี่น้องเอ้ยเนาะ เอาความยุติธรรมมาก่อน มาก่อนความถูกใจ ว่าซั่นซะ เพิ่นบ่พร้อมฝ่ายใดฝ่ายหนึ่ง ทั้งที่ผู้กระทำนั่นน่ะเป็นหลานของเพิ่น แต่ว่าเพิ่นก็บ่พร้อม ในเมื่อเพิ่นได้เป็นหัวหน้า ต้องตัดคำว่าพี่น้องออกเลยได้ คันได้เป็นอันผู้ตัดสินก็ว่าได้เนาะ มันมีขั้นบ้าน ขั้นกลุ่ม ขั้นเมือง ขั้นแขวงได้พี่น้องเอ้ย ขั้นกลุ่มเขตนี่ มันขั้นบ้านนี่ก็ไกล่เกลี่ยในบ้านหั้นนะ มันมีครอบครัว ครอบครัว ในครอบครัวบ่ลงตัวก็หาบ้าน หาบ้านบ่ลงตัวก็หากลุ่มบัดนี้ หากลุ่ม หาเขต หาเมือง หาแขวงไปแล้วพี่น้องเอ้ย มันจั่งได้ มันไปตามลำดับ แก้ไปตามเหตุตามปัจจัยตามคอร์ด ว่าซั่นซะ คืออ้ายเตียงลาวแก้บ่ไหวแล้ว ลาวก็ให้นายบ้านมาซอยแบบนี้นะพี่น้อง ในเมื่อบ่ลงตัวแล้วเด้ ต้องหาคนกลางมาเพิ่ม มาเพิ่ม บัดสุดท้ายบทสรุปนะ เฮาบ่ฮู้ว่าไผสิได้อยู่ดอก แต่ว่าเฮาก็อยากให้เข้าใจนำกัน ถ้าสมมุติว่าข้อยเป็นบ่าวไลเนาะ น้องไลนี่ เฮาสิพาเมียลงไปอยู่ขุดกระตูบอยู่ก็ได้พี่น้องเอ้ยเนาะ ในดินตอนนั้นนะ ขุดกระตูบอยู่ก็ได้ เฮาก็ให้น้องเฮาอยู่ ในเมื่อน้องก็น้องเฮา น้องก็น้องเฮาเอง แล้วก็น้องตุ๊กก็เลี้ยงมากับมือนี่นะพี่น้องเนาะ น้องตุ๊กก็เฮาก็เลี้ยงมากับมือ สิบ่มีความฮักความแพงกันซะบ่หั้นนะ ตัวนี้ก็ได้ หยุดเว้าคำหยาบต่อกันก็แล้วพี่น้องเนาะ บ่อยากให้เว้าแบบนั้นแบบนี้ต่อกัน ถือว่าแต่ละทีมงานก็คือสิบ่ได้เข้าไปแล้วล่ะ บาดนี้อยู่นั่นนะพี่น้องเอ้ยเนาะ เพราะว่าความรุนแรงมันเกิดแหละ ความรุนแรงมันเกิดแหละ มันก็บ่ได้ ไปมีความเสี่ยงได้ ความรุนแรงเกิด ความรุนแรงที่รุนแรงอีหลีตัวนั้นนะ เนาะพี่น้องเนาะ เอ้า บาดนี้พี่น้องเนาะ สำหรับคลิปนี้นะ บ่าวลิก็สิได้ขอตัวก่อน เฮา อันนี้ก็เป็นเพียงความคิดเห็นเด้อพี่น้องเนาะ เพราะว่าสิ่งใดที่บ่สมควรนะ ก็บ่สมควรเฮ็ด สมมุติว่าทางอันครอบครัวบ่าวไลได้เบิ่งคลิปนี้นี่ เพิ่นน่าจะนำเบิ่งอยู่ดอกพี่น้องเนาะ เบาลิก็แค่ออกมาติติงในข้อที่ว่าถ้าเพิ่นผิดก็คือการคุมอารมณ์ ใช้ความรุนแรงคุมอารมณ์ มันบ่ถูกบ่ต้องนะตัวนี้ มีอีหยังสิผิดสิถูกก็ต้องคุยกันด้วยเหตุและผล บ่ต้องใช้อารมณ์อย่างเดียว เพิ่นเว้าว่าคนใช้อารมณ์อย่างเดียวนี่เป็นคนที่ขาดวุฒิภาวะที่สุดเนาะ หนึ่ง อยู่ให้เป็นเย็นให้พอ คนจั่งอยู่ได้ในโลกใบนี้นะเนาะ คือเบาลินี่เจอดราม่าหลายก็อย่า เฮาอยู่ได้ในโลกอันนี้เนาะ เฮาสิเข้าใจคนบนโลกก็บ่ได้ หมู่สิเข้าใจเฮาเบิดทุกคนก็บ่ได้ มันแต่ละคนน่ะมันหลายความคิด หลายคนหลายคิด หลายจิตหลายใจเนาะ พี่น้องเอ้ยเนาะ บ่มีไผสิเข้าใจเบิดทุกอย่าง บ่มีไผสิฮู้เบิดทุกอย่างในโลกใบนี้ ว่าซั่นซะ มันก็ต้องได้เบิ่งกันไปเรื่อยๆ สิ่งใดก็ตามเนาะ ต้องเข้าใจตัวนี้คือกันพี่น้องเอ้ย เอา สำหรับคลิปนี้นะพี่น้อง เบาลิก็ขอโอกาสให้ FC อย่าด่าเบาลิหลายเด้อ อันนี้ก็ได้ บ่อยากให้ด่าหลายเนาะ ด่าหลายมันก็จิตตกได้พี่น้องเอ้ย เว้าคำซื่อก็จิตตก ด่าหลายก็ได้เนาะ สำหรับมื้อนี้นะ เบาลิก็ขอให้ FC ที่ดูคลิปนี้ทุกท่าน หรือว่าบ่ได้ดูก็ตาม ขอให้ท่านอยู่ดีมีแฮง ความเจ็บอย่าสิได้ ความไข้อย่าสิมีเด้อ คิดสิ่งใดขอให้สมดังปรารถนาเด้อทุกท่านเด้อ ก็บ่ให้เกลียดให้ชังกันเนาะ มีหยังก็ฮักแพงกัน ถ้าไผเห็นเบาลิไปตามทางตามหยังก็ทักทายกันได้ ทักทายโดยมิตรภาพใดพี่น้องเอ้ย ที่ทักทายโดยฮ้ายก็ เฮาก็บ่อยากให้ทักทายปานใด ลี้ดีกว่าได้แบบนั้นน่ะเนาะ แล้วก็ผิดพลาดประการใดก็เฮาขอกล่าวคำว่าขอโทษขออภัยเนาะ แล้วก็ขอบใจทั้งหมู่เพื่อนเบิดสุผู้สุคนที่ให้กำลังใจ บ่ว่าสิเป็นทั้ง Facebook แล้วก็ทั้ง YouTube เนาะ มีทั้งแชทมาให้กำลังใจแน่ แล้วก็คอมเมนต์ให้กำลังใจแน่หลายคนเนาะ บ่ว่าสิเป็นทางในแล้วก็นอกประเทศพี่น้อง สบายดีเด้อพี่น้อง สบายดีเบิดสุผู้สุคนอีกครั้งหนึ่งเนาะพี่น้อง สบายดี